내가 방송 봤는데 저번에 조세호가 그랬나? 형한테 아니 그러면 처갓집 가면은 장인 장모님이 뭐라고 부르시냐고 누누님이라고 부르냐고. 나 그게 너무 웃긴 거야. 근데 그럴 법도 한데? 그래서 아니요. 유서방 하죠. 유서방. 유서방. 아주 뭐 이쁨을 많이 받습니다. 귀여워 죽으세요. 저. 예. 죽어. 죽어라고 얘기하는 너 나한테 너 지금 죽어 이러지 않았어? 죽어라 그랬지. 죽어 그랬어. 야, 너 이상이 자식. 저는 정말 이거 너무 정말 낙이에요. 낙. 제 낙. 근데 와가지고 이렇게 형을 욕해? 죽어. 요즘 비염 때문에 미치겠어요.